안녕하세요. 에어컨의 두 번째 시간 간단하게 설명드릴게요. 에어컨에 꼭 P트랩 설치하셔야 돼요. P트랩을 설치하지 않으시면 가끔 어디서 소문은 들으셨죠? 에어컨 잘못되면 물이 막 흥건하게 젖었다든가 물이 샌다든가 이런 경우가 있거든요. P트랩 꼭 설치하시고요. P트랩 설치하는 것도 중요하지만 P트랩을 잘 관리를 하셔야 돼요. 거기 보면은 솔이 따라오거든요. 이렇게 쇠로 된 솔이 따라오는데 그걸로 가끔 1년에 2번이라도 이렇게 청소를 해주셔야지, 안 그러면 또 물이 막혀서 물이 또 새게 돼요. 그러니까 P트랩 꼭 설치하시고 또 먼지가 쌓이면 꼭 청소하시는 거 잊지 마세요. 감사합니다.